দূর, আইজকুর রইদটা বড় কড়া কড়া লাগে। দূর, আইজ একটা ডিপ লাগলো না, বুঝলাম না বিষয়টা। অউ তো দেখিয়ার গাড়ি কয়খান, ইখানোর জাম্পার ঠিক নাই মনো। তে কিতা কুত্তার মুত ছানিয়া আইলাম নি? অউ দেখিয়ার প্যাসেঞ্জার এগু আর, মাতাইলাইলাম ইয়া। ও ভাই, ও ভাই, আও, গাড়ি লাগবো নি ভাই আপনার? অয়, অয়, লাগবো আমার কয়টা গাড়ি। আমার মাত শেষে সব ড্রাইভাররে ডাক দিও, আমার একটা বালা গাড়ি দরকার। ইনোর মাঝে বালা গাড়ি কুনখান? ও, আমার গাড়ি খুব বালা আছে ভাই। ইখানোর জাম্পার উপার কিতা ঠিক আছে নি? ঠিক আছে তো। তে এক কাম করো রে বা, আমার একটা কথা। আমি রে বা বড় শখ করিয়া কয়টা ঘুড়া লইছলাম, আমি চলতাম করিয়া। এখন ঘুড়া ইগুনতে গাড়ি দেখিয়ারলে দৌড়ায়, আনালে দৌড়ায় না। এখন তুমিতাইন একটা কাম করো রে বা, অউ তুমার গাড়ি অখান দিয়া আমার ঘুড়ার লগে দৌড়াইবায়। দৌড়ানির বাদে দেখা যায় আমার ঘুড়া যেদিন আগে যায়গি, তে আমার ই গাড়ি লাগতো নায়। আর ঘুড়ার আগে যেদিন তুমি যাওগি, তে ভাড়া কত দিতাম, অখান একবারে ডাইরেক্ট কইয়া দিলাও আমারে। এক দাম কইও। ই কিতা কও মিয়া, তুমার মাথাত কিতা সমস্যা নি? তুমার ঘুড়া ইগু ফেকো পানি বায় দৌড়াইবো, তে আমার গাড়ি কিতা ইগু ফেকো পানি বায় দৌড়াইতাম নি? বাদে তুমি আমারে রিজার্ভ নিতায়, ইয়ার্কি করার জাগা পাইরায় না, যাও মিয়া অন থাকি, হরো। বুঝলাম না রে বা, ফেকেদি দৌড়ায় না, তে গাড়ি একছেন বাকর লাই কিতার লাগি? দেখি যাই, ইনো আর কুনু ড্রাইভার আছে নি? রাস্তা ধরি যে আগা ধরছে, এখন কুনান আগতাম, অউ দেখিয়ার তো বাথরুম এখান। ইনো নি আগলে কয় টেকা লাগে? যাই হোক, এক বেড়াইল দিয়া আইমু, আমার টেকা হে নিতে পারতো নায়, দেখি কিতা করা যায়। আমার ফুটকি দিয়া আগিতাম, আর তানরে টেকা দিতাম। আইজ রস মিটাইলিমু। টিনর নি বাথরুম? ও বা ভাই, আমি আগিতাম আছলাম রে বা ভাই। ওই ভাই, আগা যাইবো, 10 টেকা নু লাগবো। আগিতেও টেকা লাগে নি বা? টেকা লাগবো না নি ভাই, আমি কত কষ্ট করি পরিষ্কার করি। টেকা নিবায়, আবার বার করিয়া দিবায়। আচ্ছা, টেকা না দিলে অইতো না নি? অততা কইতে পারতাম না, নাইলে যাওগি। গুসা করিও না, হুনো রে বা ভাই, আইজ বুঝবায় কার গেছ থাকি টেকা নিরায়। টেকাগুন বাইন করি রাখিও, পকেটো হারাইও না, আবার বার করবায়। আমায় আগে আগিলাই। আগা তো বড় শান্তি রে বো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও মাজন সাব, ও মাজন সাব, সকাল আও ভাই। কিতা অইছে বা, কিতা অইছে? কিতা অইছে কইও না, আমি বাড়িত আগলে আমার পায়খানা অই যায় লরম, আর তুমার বাথরুমো আমায় আগিছি, এখন পায়খানা দেখা যায় একবারে শক্ত। তুমার বাথরুমো কিতা সমস্যা আছে? ইলা গু আমার জীবনেও আমি দেখছি না। আমার টেকা দেও ঘুরাইয়া, আর আমার কষ্ট অইছে, আর 100 টেকা আমারে ঘুরাইয়া দেও। ই কিতা কও মিয়া, তুমার পায়খানা নরম না শক্ত আমি দেখছি নি? আচ্ছা, এক কাম করো, অউ নেওগি ভাই তুমার 10 টেকা, আমি 100 টেকা দিতে পারতাম না, তুমি যাওগি। যাই হোক, এক বিপদ থাকি বাঁচছি। বিপদ থাকি বাঁচছো না বাঁচছো না, ইখান আমি জানি। আমার টেকা নিয়া হজম করি খাইলিতায়, ইলা কেউ আছে নি দুনিয়াত? সাইডে, সাইকেল আর, সাইকেল আর, সাইডে, সাইডে, হ্যাঁ, সাইডে। ইখানোর বা সোনা পড়ে নি, ইখানোর দি সাইডে। হউর বাড়ি থাকি পাইছি আমি। আমি কত কষ্ট করি। ইলা হউর বাড়ি আলা কেউ কারোরে সাইকেল দেয় নি? ও বেটা, সাইকেল অখান কান্দো করি লইয়া কই যায়? ও ভাই রে, ও ভাই, আও চাইন। সাইকেল অখান কান্দো করি লইয়া কই যাও? সাইকেলো কিতা কুনু সমস্যা নি? না বা ভাই, আমার সাইকেলো আবার কিতা সমস্যা অইতো? তে ইখান কান্দো কেনে? চালাইয়া লইয়া যাও না কেনে? মাতিও না ভাই, হউর বাড়ি থাকি দিছইন, হউর বাড়ির জিনিস তো একটু মায়া করি রাখা লাগে। এখন আমি মনে মনে চিন্তা করি দেখলাম, যদি চালাইয়া যাই, তে অইলে আমার সাইকেলো বালুকুলুক লাগি যাইবো। তার লাগি কইরাম, কান্দো করি লইয়া যাইগি, তো বালুকুলুক লাগতো নায়। আইতে সময় আবার বাজার থাকি কাম সারিয়া কান্দো লইলিমু। তুমি তো মিয়া আসলে একটা পাগল। সাইকেল এখান কান্দো থাকি লামাইয়া চালাইয়া লইয়া অমুকে যাও। না রে বা ভাই, হউর বাড়ির মানষে দেখলে এসে মাইন্ড যদুন করে, আমি নু এসে তারারে কৈফত দিতে পারতাম নায় বা। দেখি অখান কান্দো থাকি লামাও মিয়া। হউর বাড়ি থাকি আধি কিলা পাইছো নি সাইকেল? ফুরিরে বিয়া করছো না সাইকেলরে বিয়া করছো? বা সিজা চালাইয়া যাও মিয়া। পিছে যে যাও কিতা লইয়া গো? যাও মিয়া অন থাকি হরিয়া। বেটাইন্তর ইজ্জত মারা মিয়া। যাও অন থাকি হরিয়া। আমারে ডাকিয়া খাড়া করলে করিয়া এখন আমারে অপমান করতে কিতার লাগি? আমি আমার হউর বাড়ি থাকি পাইছি, আমি জানি কিলা পাইছি। তুই আবার আমার নাক গলাইতে কিতার লাগি? তোর হউর বাড়ি থাকি তোরে দিছইন না করি মনে হয় হিংসা করতে। আমার সাইকেল আমি কান্দো লইয়া যাইগি, আখতা কেউ দেখিলে যেন হউর বাড়ি। বাদে আমারে আরো তারা সবে এসে মাইন্ড করবো। ওটা হিংসা আমি বাদ দেও, দিয়া ভালা অও।